এরপরে একটা ভিডিও বানাইলা শিলচর রনির উপরে, বাদর দিন দেখি তুমি গিয়া তার লগে মিলিলা, মিলিয়া কইরায় ভাই, এটা অইবার আমরা কন্ট্রোভার্সিটা শেষ অই গেছে। এর বাদে তুমি লগে লগে বেঙ্গালুরু গেলা গি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকে খেলা লাগছে বালা করি। আজারে দিছে হেম্পার লাগাইয়া বরাক কণ্ঠর উপরে। কইরা বুলে গরিবর টেকা মারিয়া খাইতরা। এ বেটা বেঙ্গালুরু গিয়া খবর লইয়া আইছে, গরিবর টেকা মারিয়া খাইতরা। আমি কিতা কইতাম ইতার মাঝে, তা লীলা লাগছে, তারা আগে ভাইরাল অইতা করিয়া নানানতা করলা, ইনো গিয়া বেঙ্গালুরু গেল আজার গিয়া, তো কিতা কিতি করিয়া যাই হোক ডিসমিস করিয়া আইছে, বহুত বালা অইছে ডিসমিস করায়। করিয়া এখন আইয়া দুই একদিন অইছে না, আইয়া বরাক কণ্ঠর উপরে দিচ্ছে হেম্পার লাগাইয়া, বুলে গরিবর টেকা উকা মারিয়া খাই লিতরা। আমি অখান আজার ভাইরে কইয়ার ভাই, পারলে তুমি অলা করিয়া গরিবরে, আমার কথা অইলো হে বেটায় করের, করিয়া টেকা খার। আমি আজার ভাইরে কইয়ার ভাই, তুমি পারলে অলা করো না। কুনু মানুষ তো আর বিনা ভুকায় রইতে পারে না, বিনা পেটে রইতে পারে না। তো ওই সবরও তো পেট হইতে আছে জানি, সবে তো তুরাতুরি খাইতে লাগে রে বাবাই। চাই এমএলএ হোক, এমপি হোক, সবে তো তুরাতুরি খায়। একটা মানুষে যেন যার গাড়ি মারিয়া গিয়া গরিব মানুষে গিয়া ভিডিও বানার, আমার কথা অইলো তার অ্যাকাউন্টও বলা দিলাইছে, দিলাইছে, কিন্তু গরিব এগুর ভিডিও বানাইয়া 10,000 টেকা বলা তার আতো দের। হে গরিব মানুষ ওগে পাইতো খানো, কুনুগে দের না, কুনুগে চার না। ও জাগাত গিয়া ওগে আমার কথা অইলো 10,000 টেকাও বলা দিলাইছে। ই গরিব যেগু যেন পার না টেকা, ইগুর কতখান হেল্প অইছে অখান জানো নি? তুমি অলা ভিডিও বানাও না, হেল্পফুল ভিডিও বানাও না, আজার ভাইরে কইয়ার বানাইয়া তুমি সোশ্যাল মিডিয়াতে কামাও না। তুমি পারো না নি? তুমি ইতা পারতায় না, তুমি অন্যতা ভিডিও বানাইবায়, তুমার হতা ভিডিও বানাইয়া তুমি অইতায়। তুমি কইছো যেন আর একটা জিনিস, তুমি কইছো খুব ভাইরাল অইছো, তুমি তারাতেই বেশি ফলোয়ার। ভাই, বালা জিনিসও মানুষ কম থাকইন, বাদ জিনিসও করেদি বেশি থাকইন। তুমি যেন যেটা ভিডিও বানার, অতার লাগি ফলোয়ার অই গেছো, মাঝে কন্ট্রোভার্সি জিয়াদা করছো, কন্ট্রোভার্সি বেশি করিয়া, সব রোস্টার অকলে গালাগালি করিয়া তুমার অন্য জায়গায় দেখতো না বুলে কিগু আজার, পারবিন কিগু কইয়া কইয়া আইছইন, আইয়া ফলোয়ার কিছু বাড়ি গেছইন তুমার অলা। তুমার আধা আধি ফলোয়ার অনো বাড়ি গেছে, বুঝছো নি? অউ কয় মাসে, করে 5-6 মাসে তুমার অনো ফলোয়ার বাড়ি গেছইন বেশি। আমার কথা অইলো সবর পেট ফিট আছে, বরাক বার্তার তারা টিম মেম্বার অকলে আমার কথা অইলো তারা মেহনত করতরা, মেহনত করিয়া গরিব মানষরে আমার কথা অইলো 10,000 টেকাও বলা দিন, তে বাকি তারা 40,000 টেকা খাইলাউক্কা। গরিব মানষে তো 10,000 টেকা পার, তুমি 10,000 কে সে মানষরে হেল্প করো না কি? মানুষ তো বেজান গরিব আছইন, যাও না, গিয়া ওটা হেল্পফুল ভিডিও বানাও না, বানাইয়া আধা আধি তুমি খাইয়া আধা আধি গরিবগুরে দেও না, ইলা পারো না নি? ইকে বেটা আমি দেখছি তো, বরাক বার্তায় কত মানষরে হেল্প করে, 10,000, 20,000, 5,000, গরিব মানুষ কুনুগু মরা বাপ মরি গেছে, কত এতিম বাইচ্চাইন, কত মা হারা, বাপ হারা বাইচ্চাইন, ওতারে গিয়া টিন দের, গরো খানি দের, তুমি ওটা দেও না রে বাবাই। ইকে তো পাইতো না, হে বেটা তো তার পেট আছে না নি, বরাক বার্তার যেন টিম মেম্বারর পেট নাই নি, ফুয়া ফুড়িন নাই নি, ইতা কিতা খাইতা না নি? হে বেটা মেহনত করিয়া আইয়া আধা আধি খাইতে তো কিতা তুমার উপরে অত দোষ অই গেল, তুমি যেন তারার উপরে হেম্পার ফালাইয়া দিলাইলা। তুমি আগে তুমার উপরে কন্ট্রোভার্সি সারা রোস্টার অকলে কষলা, তুমি কিতা কইছো, কেস দিলাইছো, ওটা কইলিছো, ওটা কইলিছো কইছো। এরপরে একটা ভিডিও বানাইলা শিলচর রনির উপরে, বাদর দিন দেখি তুমি গিয়া তার লগে মিলিলা, মিলিয়া কইরায় ভাই, এটা অইবার আমরা কন্ট্রোভার্সিটা শেষ অই গেছে। এর বাদে তুমি লগে লগে বেঙ্গালুরু গেলা গি দুই একদিন বাদে, বেঙ্গালুরু গিয়া ওইগু ডিসমিস করিয়া এখন আইছো, আইয়া নয়া আরেকগু দশ এখন বরাক বার্তার পিছে দিয়া। ভাই, তারা যেটা কাজ করতরা, আমার কথা অইলো 50% তারা খাউক্কা না বা, তুমি ওটা করিয়া খাও না। কত গরিব মানষরে হেল্প করতরা, কত গরিব খাইতা পারতরা না, ওতারে হেল্প করতরা, খানি দিতরা, টিন দিতরা, গরো বহুত মেহনত করতরা। তুমি কিতা করতরায় অখান আমারে কও। তুমি ওলা দিয়া হেল্পফুল ভিডিও বানাও, বানাইয়া আধা আধি খাইলাও, তেবো মানষে কিচ্ছু কইতা না। কিন্তু আমার কথা অখান অইলো, একটা গরিব মানষে কুনুখান থাকি সাহায্য পার না, ও জাগাত গিয়া বরাক বার্তায় গিয়া তারার কাছে ভিডিও বানাইয়াও মানষর কাছে সাহায্য লর, লইয়াও বলা, হে যদি তারার কাছে 10,000 টেকা দিলায়, তো গরিব মানষগুরে তার আতে আসমান পাইবো, যে জাগাত খাইতে পারের না, ও জাগাত 10,000 টেকা তার আতে আসমান পাইবো। তুমি পারলে ওলা ভিডিও বানাইয়া জো করো না, মানষে করে লাগানিত থাকিয়া, করে লাগাত থাকিয়া OLA video বানাও, ভিডিও হেল্পফুল বানাইয়া তুমিও খাও। ইতা সব রে ভাই আজকাল কেউ পেট ফিট ছাড়া চলইন না, বুঝছো নি? সব লাইনে লাইনে চলইন। বিনা স্বার্থে ভাই দুনিয়াত কেউ কেউরর চলে না, বুঝছো? তুমিও ভিডিও বানারায় টেকা দুগো কামাইবার লাগি, তারাও ভিডিও বানাইতরা টেকা দুগো কামাইবার লাগিয়া, তারাও হেল্পফুল ভিডিও বানাইতরা টেকা দুগো কামাইবার লাগি, প্লাস বিনা কামানিয়ে ভাই কেউ কিচ্ছু করে দি ঘুরে না। চাই যত সংস্থা অই যাউক, এক বায় না এক বায় থাকি কামাইন, যত সংস্থা অউক আর যততা অউক, বিনা পেট ফিটে ভাই কিচ্ছু অয় না। তুমি আর মানষর খরচ দি না লাগিয়া, তুমি আবার সারা ভাইরাল অইতায়। তুমি তো বানাইলিছো 1.5 লাখর উপরে ফলোয়ার্স, আরো সারা ভাইরাল অইয়া আরো বানাইতায়। ইতার থাকিয়া আনামাতি বও, আর তুমি এটা ভিডিও সিডিও বানানি বাদ দিলাও, আমার রায় অইলো ওটা, বুঝছো নি? আজার ভাইরে কইয়ার, আর নাইলে করে মানষর খরচ দি হুদা না লাগিয়া, তারা যেন মানষর গরিব গুড়ার সেবা করতরা, ইতা সেবার থাকি মানষরে বঞ্চিত করিও না, বুঝছো নি? হুদা খরচ দি লাগিয়া, বুঝছো নি? আর খুশাখুশি করিও না। আর অখানো তুমারে কইয়ার আজার ভাইরে, ভিডিওটা বেশি লম্বা অই যার, যদি ভিডিও ভালা লাগে শেয়ার করিও, একটা একটা করি শেয়ার করিও, আর মনো কইলে ফলো করিও, আর মনো কইলে সাবস্ক্রাইব করিও। আমি কিচ্ছু কইতাম না, কিন্তু আমি অখান কইতে চাইয়ার, যেটা গরিব গুড়া মানষে পাইতরা হেল্প, ইটা থাকি তুমি বঞ্চিত করিও না আজার ভাইরে খরচ দি লাগিয়া, বুঝছো নি? আপনারা সবাই ভালো থাকো, সুস্থ থাকো, খুদা হাফিজ, বাই বাই।